블리피 스테이션 작동! 모두 함께 외쳐봐. 오늘은 뭘 배울까? 블리피! 아차! 고마워. 아차! 갑자기 왜 이렇게 재채기가 나지? 여기서 질문. 사람들은 왜 재채기를 할까? 맞아. 코로 직접 들어가서 안에서 무슨 일이 일어나고 있는지 한번 알아보자. 그러려면 로켓 부스터와 집게팔, 거미다리가 필요해. 로켓 부스터, 집게팔, 거미다리 확인. 블리피 스테이션 작동! 축소 모드! 블리피 모빌 모험 준비 완료! 오호! 우린 지금 코 안으로 들어가고 있어! 우와, 여긴 동굴 같아! 계세요? 안녕, 난 블리피야. 넌 이름이 뭐야? 난 꽃에서 나온 꽃가루 페투니아야. 난 작지만 큰 일을 일으킨다고. 하하하. 재채기 같은 거? 정답이야. 난 사람들이 내 근처로 오면 괴롭혀. 특히 코 쪽을. 이리 와서 나랑 뛰자. 걱정하지 마. 여긴 코 속이야. 깨물지 않아. 오히려 푹신푹신하다고. 게다가 재밌기까지 해. 하하하. 이렇게 하면 사람들이 재채기를 하는 거야? 이건 시작에 불과해. 이제 콧박이 낀다. 조심해. 시작됐어. 그렇게 나쁘지는 않은데. 여긴 마치 정글같이 생겼어. 이건 전부 코털이야. 나 같은 꽃가루뿐 아니라 코 밖에서 들어오는 먼지를 걸러주는 역할을 한다고. 좋아, 이걸로 난 되네. 이제 재밌는 일이 일어날 거야. 이게 재채기를 만드는 거야? 그랬으면 좋겠다. 휴지가 들어왔어. 도망쳐! 좋아, 코 주인이 코가 가려워서 힘든 것 같아. 더 간지럽히기. 이제 재채기 하는 거야? 정답! 나는 안 돼! 조심해! 성공했어! 좋아. 그리고 나 궁금했던 점이 해결됐어. 사람들은 왜 재채기를 할까? 사람들은 꽃가루처럼 작은 것이 코 안으로 들어와서 간지럽히면 재채기를 해. 정답을 업로드해줘, 디보. 좋아! 또 보자, 플리피! 안녕, 페투니아.